3,000m 까지 해발 3,000m 까지 올라왔어요. 귀가 멍멍하고 호흡이 곤란합니까? 숨이 많이 기죽했습니다. 비아그라 필요해요? 지금 먹었어야 되는데... 먹고 출발했어야 되는데... 고선병에는 비아그라가 최고입니다. 여기 꼭대기들도 옛날에 다 눈으로 덮여있던 곳인데... 지금은 기후변화로 인해서 눈들이 다 녹았네요. 여기는 그래도 그나마 눈이 좀 남아있습니다. 여기는 트럭스에 없어. 당분간 트럭스탑은 기대하면 안됩니다. 정상에 있어요. 로브스 있어요? 로브스 말고... 로키 트럭스탑이라고... 여기도 차들이 지금 엄청 여기서 랩핑을 하고 있는건지... 로브스는 굉장히 많은데... . 비가 비가 내놓은거 있나? 유리좀 닦아봐 이제 나무들 모양이 북극쪽에서 자라는 나무들의 모양이 삐쩍삐쩍하고 눈의 모양을 닮았어요. 삐쭉삐쭉 해가지고 눈들이 많이 거기에 얹혀져 있지 않기 위해서 그런거 같더라고 이 놈들이 이걸 잘 알고 이렇게 모양을 만들었는지 모르겠어요 최소한의 그거를 보잖아요 얼굴은 바지 부러지고 다 부러져요 그러니까 고개를 견디기 위해서 순투라 지형에서 나타나는 나무들의 모양이 캐나다가 이런 것들이 많아요 또 원타리오 쪽으로 이제 북쪽으로 가다보면 다 이런 쪽으로 이렇게 나무들이 있어요 여기처럼 이제 대머리가 있는데는 다 옛날에 눈이 있었단다는 거에요 터널 높이가 13.11이라는데 터널 높이가 13.11이래 잠깐만요 줄고 갈 수 있겠어? 36위 전에 이게 6위야? 네 있자 이거 3,200 3,200 까지 올라왔습니다. 현존하는 가장 높은 도로입니다. 여기는 스키, 스키, 디저트입니다. 여기는 여기까지 올라와서 스키를 타고 이쪽으로 스키장들이 많아요. 건너 넘어서도 많이 있고 미국에서 스키장 하면 홀로라도죠. 오늘 날씨가 정말 좋아서 아주 잘 보이네요. 아니면 여기 구름에다 가려버리면 구름 속을 헤치고 나가야 되기 때문에 보이질 않는데 저기까지 리프트를 올리는가 봐. 이제, 이제. 여기 여기 봐요. 타고 돌아가야죠. 타고 올라가는 쪽으로. 여기 스키장 제대로지. 겨울에 눈 많이 오고 그러니까. 산으로 들어가기 일부 식점입니다. 현재 높이는 지금 고도는 3,308m고요. 여기 넘어가기 전에 여기서 이제 브레이크 체크해도 되고 넘어가서, 넘어가서 이제 계속 내리막을 가야 되기 때문에 반드시 브레이크 체크하고 그렇게 내려가야 되겠습니다. 지금 호흡은 괜찮습니까? 지금 한 번 짓고 있습니다. 3,324m를 찍고 있습니다. 여기가 이제, 여기 피트로는 11,013피트입니다. 그래서 이제 메타로 계산하면은 3,335. 그리고 여기가 터널이 잘 틀려요. 오른쪽은 그. 오른쪽은 아이젠에오 터널이고 왼쪽은 존슨 메모리얼 터널입니다. 이거 73년이고 저쪽은 79년에 뚫고 그랬어요. 지금 이제 터널 안으로 들어왔습니다. 이제 북미에서 가장 높은 곳에 위치하고 있는 터널입니다. 여기는 해 볼 고도 3,340m. 북미에서는 가장 높은 곳에 위치한 터널입니다. 3,300이면 백두산 보다 훨씬 높죠. 길이도 뭐 상당히 깁니다, 여기는. 동부에 있는 터널보다는 조금 더 넓은 것 같아요. 문이 열려져 있었네요. 여기 천천히 가서 이제 저기 주차해요. 오른쪽 그대로 나가다 보면 오른쪽에 좀 연관이 있어요. 브레이크 체크 그쪽으로 들어가야지. 쭉 가서 그냥 가는 방향으로 내놨어요. 저 앞쪽에다 대놨어요. 여기, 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 여기. 하고 브레이크 양쪽 다 잡고. 가슴이 아파요? 잠시 내려가겠습니다. 여기는 이제 도로 중에서 가장 높은 도로. 콜로라도 노키에 있는 터널입니다. 지금 날씨는 굉장히 쌀쌀해요. 아주 뭐 그 약간 추위를 느낄 정도로 쌀쌀합니다. 여기도 지금 문이 남아있습니다. 그전에는 여기 눈이 많았는데 지금은 눈이 별로 없어요. 아저씨, 여기서 기념철랑 한번 해야지. 빨리 와. 빨리 와. 이쪽으로 와. 이쪽으로. 추워. 추워요, 추워 지금. 춥다 빨리 찍고 가자. 추워. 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 오삼병. 술 막혀. 술 막혀. 드론을. 잘 안 누군가가. 추워. 도로는 노키. 노키 못나게 되네. 감사합니다.